안녕하세요, 담미입니다. 오늘은 제가 실매 관련해서 영상 공지를 올려보는데요. 일단 실매는 죽방 방어자들이나 실친, 자주 들어오는 사람들, 다른 분들이나 이런 분들을 뽑았습니다. 첫 번째는 트와이스 옐류, 두 번째는 하유리 언니, 세 번째는 천둥 언니입니다. 그때 촉기에서 한번 해본 적이 있는데 천둥 언니는 그때 보상이 실매여가지고 실매가 됐고 그때 한 분 있었는데 그분 있잖아요. 그분 모르겠지만 제가 고정넷에는 써놓도록 하겠습니다. 지금 비공개 영상이라서 여러분들이 못 보실 수도 있는데 꼭 공지로 써놓겠습니다. 감사합니다.